డాక్టర్ గారు, నా వయసు 49 సంవత్సరాలు. గత వారం 10 రోజులుగా ఉదయం లేచిన వెంటనే దగ్గుతో పాటు కళ్ళే పడుతుంది. దీనికి కారణాలు ఏమై ఉంటాయి? ఇది ఏమైనా సమస్యకు దారితీస్తుందా? తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీరు ఉదయం పూట లేచిన వెంటనే దగ్గు వస్తుంది అంటున్నారు, దాంతోపాటు కఫం వస్తుంది అంటున్నారు. ముఖ్యంగా ఇది స్మోకింగ్ ఏమైనా అలవాటు ఉందో మీరు తెలియజేయలేదు. ముఖ్యంగా క్రానిక్ బ్రాంకైటిస్ ఉన్న పేషెంట్స్లలో ఇలా కఫము దగ్గు అనేది రావచ్చు. ఎస్పెషల్లీ వెన్ దెర్ ఇస్ అన్ ఎక్ససర్బేషన్, అక్యూట్ ఎక్ససర్బేషన్ ఆఫ్ క్రానిక్ బ్రాంకైటిస్ ఉన్న వాళ్ళలో ఇలా స్ఫుటం రావచ్చు. రెండో కండిషన్ బ్రాంకెక్టాసిస్ అనే ఒక కండిషన్ ఉంటుంది. దీంతో శ్వాసనాళాలు దెబ్బతినడం జరుగుతుంది. మేజర్ శ్వాసనాళాలు ప్రీవియస్ ఇన్ఫెక్షన్స్ వల్ల దెబ్బతినడం జరుగుతుంటుంది. దాంట్లో ఈ కఫం అనేది రాత్రిపూట పడుకున్నప్పుడు అంతా దెబ్బతిన్న శ్వాసనాల్లో అక్యుములేట్ అయ్యి మార్నింగ్ లేచిన తర్వాత కఫం రూపంలో కఫం రూపంలో వస్తుంది. అట్లాగే అలర్జీ ఉన్న వాళ్ళలో, ఎలర్జీస్ అండ్ ఆస్తమా ఉన్న వాళ్ళలో అలర్జిక్ సైనసైటిస్, ముఖ్యంగా సైనసైటిస్ ఉండడము, అలర్జిక్ రినైటిస్, లేదంటే చిన్నపిల్లల్లో మనం చూసినట్టయితే ఎడినాయిడ్స్ కనుక ఉన్నట్టయితే ఈ పోస్ట్ నాసల్ డ్రిప్ ఉంటుంది. దాంట్లో పోస్ట్ నాసల్ డ్రిప్ అంటాం దాన్ని. అంటే ముక్కులో ఉన్న స్రావకాలు గొంతులోకి వెళ్ళిపోవడం ద్వారా రాత్రంతా పొద్దున్న లేవగానే వాళ్ళు దగ్గి కఫం తీయడం జరుగుతుంది. దీన్ని అప్పర్ ఎయిర్వే కాఫ్ సిండ్రోమ్ అని కూడా అంటాం మనం. సో ఈ లక్షణాల్లో ఏమున్నాయో చూసుకోవాలి. అట్లనే అంటే ఎలర్జిక్ రినైటిస్ కానీ, సైనసైటిస్ కానీ, అక్యూట్ బ్రాంకైటిస్ కానీ, ఎలర్జిక్ బ్రాంకైటిస్ కానీ, ఈ బ్రాంకెక్టాసిస్, ఈ అన్ని కండిషన్స్లో మీరు దేంట్లో ఏ ఇబ్బందితో బాధపడుతున్నారో మనం చూసి దానికి సరిపడా ట్రీట్మెంట్ ఇవ్వాల్సి ఉంటుంది. ఒకవేళ బ్రాంకెక్టాసిస్ కనుక ఉన్నట్టయితే యాంటీబయాటిక్ మందులు ఇవ్వాల్సి ఉంటుంది. అట్లనే పోస్టల్ డ్రైనేజ్ అంటాం. అంటే ఆ కఫం అనేది చేరకుండా ఏం చేయాలో దానికి సంబంధించిన కొన్ని ఎక్సర్సైజ్ నేర్పించడం జరుగుతుంది. ఒకవేళ మీరు స్మోకర్ అయినట్టయితే ఇమ్మీడియట్గా స్మోకింగ్ మానేయండి, అది చాలా వరకు హెల్ప్ అవుతుంది. అట్లనే పోస్ట్ నాసల్ డ్రిప్ ఆర్ సైనస్ ఉంటే దానికి యాంటీబయాటిక్ మందులు, అట్లనే ఇంట్రానేసల్ కార్టికోస్టిరాయిడ్స్ ఇవ్వడము, యాంటీహిస్టమైన్స్ ఇవ్వడం ద్వారా ఈ స్రవాలను తగ్గించవచ్చు. అందువల్ల మీ కఫము ప్లస్ ఇది దగ్గు తగ్గే అవకాశం ఎక్కువ ఉంటుంది.